কুতুবদিয়ার মালেক সাব হুজুর, চেহারা সুরত হনো ঢং ঢাং নাই, কিন্তু ইবা সুফি সম্রাট। বুঝো নি? বুঝাই ন ফারির আল্লাহ। আল্লাহ বুঝিবার তৌফিক দও। আরো বড় গরি কও। অলি আল্লাহ, আল্লাহর বন্ধু। বন্ধু যিবা অই যাইবো গই, মাল্লাকুল মাওলা ফালাহুল কুল। মওলার জবিন ইয়ান ইবার আতর তাল্লুত আই যাইবো। ইয়াল্লা অলি আল্লাহর আত কত, খোদার আত বিলে কত ন? এই যে কন নি, অলি আল্লাহর আত, অলি আল্লাহর জবান, খোদার জবান। ঠিক নিয়া? এক্কা বড় গরি কও। একদিন যাইয়েরে ভাই, ফটিকছড়ির এক জাগাত এক্কান মাহফিল আছিল। হইতে মাহফিলর ফরে হযরত কেবলার দরবারত ঢুইক্কুম দেরি, গৌসে ভান্ডারির দরবারত ঢুকিয়েরে ভাই, জিয়ারতত যেত্তে গভীর রাইত, রাইত 2টা। হইছে ন মাতের? হন হইন্না ঠান্ডা ফরের। জিয়ারতত থিয়াই আঁই এক্কা মাহফিল ফইল্লে, মাহফিলর ফরে ঢুকি দে, আগে হম ঢুকি। কারণ আল্লাহর অলি অল রাইত যত অইবো, বেলায়ত এত ছড়ানত থাইবো। আশেক অলরে দি ফেলাইবার লাই। থিয়াল্লাই রাতিয়া ঢুকিয়েনে জিয়ারতত থিয়াই, ফোয়া হদু আঁর ফিছদি আই থিয়াইয়ে। এই যে খেয়াল গরন নি? হদে হুজুর আঁরাল্লাই এক্কানা দোয়া গরন, হযরত কেবলাল্লাই, হযরত কেবলার দরবারত। তা আঁই হই দে, ও বাজান হযরত কেবলা, আরে বাপ রে বাপ, বাজান কা ডাকিলাম। ও ভাই, ভাদো মাইস্যে কুত্তা অইলে ফল ন। বাতেলর ফারা যে গরম অই গিয়ে গই। গৌসে ভান্ডারিরে কেনে জাহাঙ্গীর হুজুরে বাজান ডাকিল? হত তোর ফেট্টুয়া মতমল। আঁই গৌসে ভান্ডারির অ বাজান হইতে, বাজান মানি অভিভাবক। বাজান কা ডাকিলাম। শিরিক অইয়ে, বেদাত অইয়ে, জাহাঙ্গীর হুজুর শিরিক গরিগিয়ে, বেদাত গরিগিয়ে, মাজার ফুজো গরিগিয়ে, ইয়াঁরে ডাকের দে। তো মতম ফেট্টুয়ারে হইদ্দে, ইতে যে এত অটো রিক্সাত উইট্টে, হদ্দুর যেত্তে গেইয়ে, অটোওয়ালার ফিডত আত দিয়েরে হদ্দে, "বাবা, একটু থামো।" ইবা কি তার মার নেক লাগে না? এসে হন নি? আঁই এত বড় উগ্গা আল্লাহর বন্ধুরে বাজান ডাক্কি দে শিরিক কইয়স। তুই অটো রিক্সাওয়ালার ফিডত আত দি হদ্দে, "বাবা, থামো।" তোরে কি কইতাম? বাসত উডি হদ্দে, "বাবা, একটু এদিকে যাও।" ইবা কি তার মার জামাই নে? এগুন কইলে হদ্দে জাহাঙ্গীর হুজুরে হদ্দে টেরা বেকা কয়। টেরা কইলাম দে না, দেখাই দি দে না। এসো। ঠিক অইলে অইয়ে, আল্লাহ বুঝিবার তৌফিক দও। نور سے نور مل گئے، واسطہ پردہ نہ تھی۔ তইলে আইয়ন ভাই অল, মুরব্বি অল। আহা। گاہے گنگان زار خود خدا تعالیٰ۔ নুরুন নবীর গান হনে গাদ্দে? گاہے گنگان زار خود خدا تعالیٰ، کبھی یوں کبھی گاتے شت سر مالا۔ ঝরে ধারা অবিরত, ঝরে ধারা অবিরত, কভু না ফুরায়। যে ফুল যুগযুগান্তরে খুশবু ছড়ায়। সুবহানাল্লাহ। কিয়ামত পর্যন্ত আঁর নুরুন নবীরে রহমত আল্লায় দঅনত থাইবো, আঁর নবী গোটা পৃথিবীরে বন্টন গরনত থাইবো। وإنما أنا قاسم والله يعطي, আল্লাহ আমাকে দিতে থাকবে, আমি গোটা পৃথিবীকে বন্টন করতেই থাকবো। বড় গরি কও না। হায়, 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 হায়। ন বুঝিল? নুরুন নবীরে ভালোবাসন, অলি আল্লাহরে ভালোবাসন, খুদনসিব আর বদনসিবর বিষয়। এই যে কও না, খুদনসিব আর বদনসিবর বিষয়। শুধু উম্মত অইলে অইতো ন, খুদনসিব আর বদনসিব উগ্গা বিষয় থাকে। ইয়াল্লাই আল্লামা জালালউদ্দিন রুমিয়ে হদ্দে, বাআদব খুশনসিব, বেয়াদব বদনসিব। বেয়াদব محروم گشت از فضل رب। বেয়াদব আল্লাহর রহমতত্তুন বঞ্চিত। ঠিক নে? যদি মলই অয়, তোঁয়াত্তে এত্তর মুফতি মুফাসসির আঁত্তে গুন ন লার। এইল্লা মলই হত হাজার মুফতি মুফাসসিররে আল্লাহর অলি অলে ফেশাব গরি বাই দিয়ে। উন ন লার, লাদ্দে আশিকে রসুল, হুব্বে রসুল, নবীর প্রেম হাত্তে আছে ইবারে তোয়াদ্দে। এই যে হন নি? আল্লাহর বন্ধুর প্রেম হাত্তে আছে, আল্লাহ ইবারে তোয়াদ্দে। আশেকে রসুল তোয়াদ্দে, তুই হদুয়া নামাজি, ইয়ান ন তোয়ার, হত টিলা ফেলাইয়স নামাজ ফইত্তে ফইত্তে ইয়ান ন তোয়ার, অন্তর ইয়ান তোয়াদ্দে। ঠিক না? লক্ষ লক্ষ সাহাবি কিয়ার নসিবত নুরুন নবীর জুব্বা মোবারক ন জোটে, হডে ছাগল চরাইতো দে ইয়ামনর জবিনত। নবীর লাই ফাগল আছিল দে, জান কোরবান অইয়ে দে। আঁর নুরুন নবীয়ে হদ্দে, আঁর জুব্বা মোবারক ইবারে দি ফেলো। শুধু দিবি দে ন, من لقيه منهم فليستغفر لهم। জুব্বা ইবা দিবা, আঁর গুনাগার উম্মতর গুনাহ মাফ চাই লইবা। ফারুক আজম রাদিয়াল্লাহু তাআলা আনহু হদ্দে, হডের ফাগল, হনদিন চোগে ন দেকি, ওয়াইসুল করনী হইতে লাইগ্গো, ইবা কা অনর উম্মতর গুনাহ মাফ চাইবো, অনে ইমামুল আম্বিয়া এখনো আছন তো, অনে। তইলে নবী অল আল্লারে চোগে, হঅ না, ন দেকে, কিন্তু আল্লার নূরর তজল্লি ইয়ান চাইবার লাই, তইলে আঁর নুরুন নবীরে চাইবার লাই ইয়ান নবী অল কি অইয়ে? ফাগল অইয়ে। বেয়াগ্গুন ইয়া হডে? বাইতুল মুকাদ্দাস, ইসরাইলত। বাইতুল মুকাদ্দাসর মইধ্যে অপেক্ষা গরের। আদম আলাইহিস সালাম, নূহ আলাইহিস সালাম, দাউদ আলাইহিস সালাম, শীষ আলাইহিস সালাম, ইদ্রিস আলাইহিস সালাম, সুলাইমান আলাইহিস সালাম, ইউসুফ আলাইহিস সালাম, যুগে যুগের বাছা বাছা নবী অল, লক্ষর ঊর্ধ্বে নবী অল, বেয়াগ্গুন অপেক্ষা গরের। আঁর রসুলে পাক বাইতুল মুকাদ্দাসত ফোঁইছ্যে, মসজিদে হারামত্তুন মসজিদে আকসা ফোঁইছ্যে। নবী রসুল বেয়াগ্গুন আঁর নবীরে দেকি কি দের? উন না মাতর কা? নুরুন নবীরে কি দের? আদম আলাইহিস সালাম বুগত লইলো, বেয়াগ্গুন এগ্গুয়া ল, নূহ আলাইহিস সালাম, মুসা আলাইহিস সালাম, দাউদ আলাইহিস সালাম, সুলাইমান আলাইহিস সালাম, ইব্রাহিম আলাইহিস সালাম, বেয়াগ্গুনে বুগত লই বেয়াগ্গুনে হতাবাত্তারা চলের। আঁর নবীর এক নজর বেয়াগ্গুনে চাই লইয়ে। আঁর রসুলে হদ্দে, চাই লইয়ো ঠিক আছে, এক একজন আইয়েরে বাইতুল মুকাদ্দাসর মিম্বরর মইধ্যে খুতবা দঅনত থাকো। মনের আবেগগান এক একজনে প্রকাশ গরো। বাইতুল মুকাদ্দাসর মিম্বরর মইধ্যে এক এক জলিলুল কদরর নবী অল অনরা অনরার মনের হতাউন খুতবা দঅনত থাকন। বড় গরি হন। নবী রসুল বেয়াগ্গুন খুতবা দের। কিন্তু মনে মনে ইক্কিনি ইক্কিনি হসালার এক এক নবী অলে। কি? হদ্দে ইমামুল আম্বিয়ারে যেত্তে ফাই ফেলাই, ইবার ফিছদি দুই রাকাত নামাজ ফরিত ফাইল্লে মনে হদ্দে জীবন ধইন্য অই যাইতো। এনতে জীবন ধইন্য, নবী ন না? হদ্দে এক্কানা গরি আঁর নবী জিব্রাইলরে গুরা গরি ডাক দিলে, আখি জিব্রাইল, ও ভাই জিব্রাইল। হদ্দে কি? এদুয়া নবী অলর ভিতরে আদম আলাইহিস সালাম অইলদে বড়। إني جاعل في الأرض خليفة। আল্লায় নিজে বন্ধু হিসাবে বানাইয়ে দে আদম আলাইহিস সালামরে। তই হদ্দে ইবা নামাজসান ফরাইলে গম ন অইতো না? জিব্রাইল আলাইহিস সালামে আঁর নুরুন নবীরে হদ্দে, ইয়া রাসূলুল্লাহ, বেয়াগ্গুনর মনের আবেগ অইলদে أنت للإمامة, অনে ইমামতি গরিবল্লাই। বড় গরি সুবহানাল্লাহ। তখন নামাজ ফরজ অইয়ে না? উন না মাতর কা? ইয়া হদুয়া মলইয়ে কি হর? রসুল ঘুমত গেইয়ে দে মেরাজত, স্বপ্নত, রুহ গেইয়ে দে। তো রুহ গেলে বাইতুল মুকাদ্দাসত নামাজ ফরাদ্দে, রুহে ফরাদ্দে না? অইছে হন নি? ফাঁচ ওয়াক্ত নামাজ দে, 50 ওয়াক্ত নামাজ দে দিয়ে, হমাইয়েরে যে ফাঁচ ওয়াক্ত আইন্নে, এগুন কি রুহে আইন্নে দে না? অইছে হন নি? হ্যাঁ, উনর আকলর উদ্দি খোদার গজব ন ফরিগি? আঁর রসুল পাক মেরাজত্তুন আইয়েরে ফজরর নামাজ মসজিদে নববী শরীফত ফরাইয়ে। মেরাজের পূর্ণাঙ্গ 27 বছরর জিন্দেগি সাহাবায়ে কেরামরে বর্ণনা দিয়া শুরু গইল্লো। এক সাহাবী মাতি উডিল, দলিল ছাড়া, ভেজাল ছাড়া, প্রশ্ন ছাড়া মেরাজরে স্বীকার গইর্গে দে একজন। ইবা অইলদে খলিফাতুর রসুল সিদ্দিকে। হনো ভেজাল নাই, আঁর নবী গেইয়ে না, গেইয়ে, এডে হনো ভেজাল নাই। ভেজাল ছাড়া, প্রশ্ন ছাড়া বিশ্বাস গইর্গে দে ইবার নাম অইলদে খলিফাতুর রসুল সিদ্দিকে আকবর রাদিয়াল্লাহু তাআলা আনহু। সুবহানাল্লাহ ন হইলে। আহা। আইয়ন ভাই অল, মুরব্বি অল, সাহাবি উগ্গা প্রশ্ন গইল্লো, ইয়া রাসূলুল্লাহ, অনে যে এত কিছুর বর্ণনা দিলেন, প্রথম আসমানত্তুন সপ্তম আসমান, বেহেস্ত দোজখ, আরশ, কুরসি, লৌহ, কলম, সিদরাতুল মুনতাহা, এত কিছু বর্ণনা দিলেন, জান্নাত, জাহান্নাম, হাল রাআইতা রাব্বাক? আপনি কি আল্লাহকে দেখেছেন? সাহাবিয়ে প্রশ্ন গরি দে। ইবা জিকিরে জামিল কিতাবত আছে। আঁর রসুলর নখ মোবারক অইতে শুরু গরি চুল মোবারক ফইয্যন্ত ফুরা বর্ণনা জিকিরে জামিল। ইবা আঁর নবীর ফুরা ঘটনা এডে আছে। এক সাহাবি প্রশ্ন গরি দে, হাল রাআইতা রাব্বাক? ইয়া রাসূলুল্লাহ, অনে যে মেরাজত গেইয়্যন, আল্লাহরে দেইক্যন না? আল্লাহকে চোখে দেখেছেন? আঁর নুরুন নবী হদ্দে, রাআইতু রাব্বি। সুবহানাল্লাহ হঅ না। রাআইতু রাব্বি আজ্জা ওয়া জাল্লা ফি আহসানি সুরত। আঁই নূর আল্লাহরে কুদরত নূরানি সুরত ইয়ান আঁই নিজর দুই কপালর চোগে দেইক্যি। বড় গরি ন হইলে। আহা। আঁর নবী আল্লাহরে চাই আইস্যে, ইয়ানর বর্ণনা অই গেইয়ে। এই যে জগত অল, নবী অলরে ক রাকাত নামাজ যেত্তে ফরাইয়ে, আল্লাহ এক্কান সার্টিফিকেট দিয়ে আঁর নবীরে দিনিয়ে। ইয়ানর নাম অইলদে ইমামুল, নবী অলর ইমাম। শুধু আঁরার উম্মত অল ন, উম্মত ন, সমস্ত নবী অলর ইমাম বানাই দে। ইমামুল আম্বিয়া, ইমামুল মুরসালিন, খাতেমুন নবিয়্যিন। আঁর নবীর ফর আর হনো নবী ন আইবো, হনো নবী আইবো বুলি হইলে উন অইলদে বেগ্গুন ভণ্ড নবী। হেছে হন নি? নবী আইবো হইলে বেগ্গুন কি নবী? ভণ্ড নবী। ইয়ান অইলদে সোজা দলিল। আহা। প্রথম আসমান, দ্বিতীয় আসমান, তৃতীয় আসমান, চতুর্থ আসমান, এক এক জগতত এক এক্কান চোগে দেখের। প্রথম আসমান ইয়ান বলে নীল রঙর ফানি দি বানাইয়ে। কি দি? ফানি। প্রথম আসমান ইয়ান নীল রঙর ফানি দি আল্লায় বানাইয়ে। ইয়াল্লাই শুধু অররাই ফরের দে। ফানি টানি লইয়েরে। দ্বিতীয় আসমান ইয়ান বানাইয়ে দে চাঁদি দি। সুবহানাল্লাহ। খুব সুন্দর গরি আল্লায় বানাইয়ে। তৃতীয় আসমান ইয়ান আল্লায় বানাদ্দে রুফা দি। সুবহানাল্লাহ ন হইলে। আরো বড় গরি হঅ না। আল্লায় এক এক আসমানরে এক এক্কান নিয়ামত দিয়েরে বানাইয়ে। চতুর্থ আসমান বানাদ্দে লোহা দি, পঞ্চম আসমান বানাদ্দে স্বর্ণ দি, ষষ্ঠ আসমান বানাদ্দে ইয়াকুত ফাত্তর দি, সপ্তম আসমান বানাইয়ে দে মতি ফাত্তর দি, ফেরেস্তা অলর এক্কান মসজিদ বানাইয়ে বাইতুল মামুর, ইয়ান বানাইয়ে দে জুমারাত ফাত্তর দি। উন আঁর নবী বেগ্গুন চাই আইস্যে। জিব্রাইল সিদরাতুল মুনতাহা ফইয্যন্ত ফোঁইছ্যে। ইয়া রাসূলুল্লাহ, আঁত্তে আর যাইবার হনো সুযোগ নাই, কদম উগ্গুয়া দিলে জ্বলি যাইয়ুম গই। আঁর জগত এদ্দুর। এবেলা অনর জগত। আল্লায় অনরে হইল্লা গরি লই যাইবো, ইয়ান আল্লায় জানে। বড় গরি হঅ না। ইয়াহা নাই, ওয়াহা নাই, উরে নাই, নিচে নাই, ইয়ানরে হদ্দে লা মাকাম। লা মানি নাই, মাকাম মানি হনো স্থান। যারগই। তইলে কভার ফল্টি গিয়ে গই। দুনিয়াত আছিল দে ইবা বশরিয়তর কভার, মানুষর কভার। ফেরেস্তার যেত্তে গেইয়ে মালাকি কভার। কিন্তু সিদরাতুল মুনতাহাত্তুন যেত্তে ইক্কা জগত উজু উডের গই, ইবা অইলদে আর উগ্গুয়া নুরি সুরত। বড় গরি হঅ। আর এক্কানা বড় গরি হঅ। এডে হনো ব্যক্তি গেলে, হনো ফেরেস্তা গেলে জ্বলি গলি ফরি যাইবো দে। হঅ না, ঠিক নে? এক্কা বড় গরি হঅ, ঠিক নে? আহা, আইয়ুন। উইট্টে গই, আঁর নবী হদ্দে, আঁই লামকানত যাইয়েরে দুইয়ান সিংহাসন দেইক্যি। খোদার কুদরতর সিংহাসন দেইক্যি। হোয়ান? দুইটা কুদরতর সিংহাসন দেখেছি। আল্লায় আঁরে ডাক মাইল্লো, উদনু মিন্নি ওয়া হাবিবি, বন্ধু হাঁছে আইয়ো। আল্লায় বড় গরি বেড়াই ধইরগে, নূর সে নূর মিল গয়া। সুবহানাল্লাহ। নূর সে নূর, ইন্দিও বেজাল বার গরি গিয়ে, বাতেল অলে। হদ্দে নূরে নূরে মিলি গেলে কি নবীরে খোদা হইতাম না? এই তো। নূরে নূরে মিলি গেলে কি নবীরে খোদা হইতাম না? এই ফইয্যন্ত নবী হইয়ে না, আঁরে খোদা ডাক। এই যে হঅ না, আল্লাহর নবী কাউকে বলেছে, আমাকে আল্লাহ ডাকো? এই যে হন নি? বুঝনর ভুল অই গিয়ে ভাই। ঠিক নে? আহা। আমি কেছ। তইলে আইয়ুম। মাঝে মাঝে বুইজতে ভুল ন গরিবো। নূরে নূরে মিলি গেইয়ে মানি নিয়ামতত গলি গেইয়ে দেরি। আল্লার কুদরতর নিয়ামতর মইধ্যে ঢুকি গেইয়ে গই। চোখ, আঁর উগ্গোয়া চোখ। আমিরুজ্জামান শাহ কালা সোনা, হযরত আদর করে নাম রাখিল। ইবার উগ্গোয়া চোখ, আসমান জমিন ব্যবধান। অইছে হঅন নি? চোখ আঁত্তু আছে, ইবাত্তু আছে, কিন্তু আসমান জমিন। লাডি আঁত্তু উগ্গোয়া, গাউছে পাকত্তু উগ্গোয়া আছে, আসমান জমিন। অইছে হঅন নি? ব্যবধান। কারণ ব্যক্তি অদে অদে লাদ্দে। কুতুবদিয়ার মালেক শাহ হুজুর, চেহারা সুরত হনো ঢং ঢাং নাই। কিন্তু ইবা সুফি সম্রাট। অইছে হঅন নি? বুঝাইন ন ফারির ফাল্লা। আল্লায় বুঝিবার তৌফিক দঅ। আরো বড় গরি হঅ। অলি আল্লাহ, আল্লার বন্ধু। বন্ধু যিবা অই যাইবো গই, মাল্লাহুল মাওলা ফালাহুল কুল। মওলার জবিন ইয়ান ইবার আতর তাল্লত আই যাইবো। ইয়াল্লা অলি আল্লার আত হদে, খোদার আত বিলে হদ্দে ন? অইছে হঅন নি? অলি আল্লার আত, অলি আল্লার জবান, খোদার জবান। ঠিক নিয়া? এক্কা বড় গরি হঅ। একদিন যাইয়ের রে ভাই, ফটিকছড়ির এক জাগাত এক্কান মাহফিল আছিল। হইতে মাহফিলর ফরে হযরত কেবলার দরবারত ঢুইক্কুম দেরি, গাউছে ভান্ডারির দরবারত ঢুকিয়ে রে ভাই, জিয়ারতে যেতে গভীর লাইতে লাইতে দুইটিয়া। অইছে ন মাতের? হন হইন্না ঠান্ডা ফরের। জিয়ারতে থিয়াই আঁই ইক্কা মাহফিল ফইল্লে, মাহফিলর ফরে ঢুকি দে, আগে হম ঢুকি। কারণ আল্লার অলি অল লাইট যত অইবো, বেলায়ত এত ছড়ানত থাইবো। আশেক অলরে দি ফেলাইবার লাই। থিয়াল্লাই লাতিয়া ঢুকিয়েনে জিয়ারতে থিয়াই, ফোয়া হদুন আঁর ফিছদি আই থিয়াইয়ে। এইসব খেয়াল গরন নি? হদে হুজুর আঁরাল্লাই এক্কানা দোয়া গরন, হযরত কেবলাল্লাই, হযরত কেবলার দরবারত। তে আঁইও হই দে, ও বাজান হযরত কেবলা, আরে বাপ রে বাপ, বাজান কা ডাকিলাম। ও ভাই, বাদো মাইনষে কুত্তা অইলে ফল ন। বাতেলর ফারা যে গরম অই গিয়ে গই। গাউছে ভান্ডারিরে কেনে জাহাঙ্গীর হুজুরে বাজান ডাকিল? হত অতর ফেট্টুয়া মোতমল। আঁই গাউছে ভান্ডারির অ বাজান হইতে, বাজান মানি অভিভাবক। বাজান কা ডাকিলাম। শিরিক অইয়্যে, বেদাত অইয়্যে, জাহাঙ্গীর হুজুর শিরিক গরিগিয়ে, বেদাত গরিগিয়ে, মাজার ফুজা গরিগিয়ে, ইয়াঁরে ডাকের দে। তো মোতম ফেট্টুয়ারে হইদ্দে, ইতে যে এত অটো রিক্সাত উইট্টে, হদ্দুর যেতে গেইয়্যে, অটোওয়ালার ফিডত আত দিয়েরে হদ্দে, "বাবা, একটু থামো।" ইবা কি তার মার নেক লাগে না? এইসব হঅন নি? আঁই এত বড় উগ্গা আল্লার বন্ধুরে বাজান ডাক্কি দে শিরিক কইয়স। ইয়া তুই অটো রিক্সাওয়ালার ফিডত আত দি হদ্দে, "বাবা, থামো।" ইয়া তোরে কি কইতাম? বাসত উডি হদ্দে, "বাবা, একটু এদিকে যাও।" ইবা কি তার মার জামাই নে? এই এগুন কইলে হদ্দে জাহাঙ্গীর হুজুরে হদ্দে টেরা বেকা কয়। টেরা কইলাম দে না? দেখাই দি দে না। এইসব। ঠিক অইলে অইয়্যে। আল্লায় বুঝিবার তৌফিক দঅ। نور سے نور مل گئے، واسطہ پردہ نہ تھی۔ তইলে আইয়ন ভাই অল, মুরব্বি অল। আহা। گاہے گونگان زر خود خدا تعالیٰ۔ নুরুন নবীর গান হনে গাদ্দে? گاہے گونگان زر خود خدا تعالیٰ، کبھی یوں کبھی گاتے شت سُر مالا۔ ঝরে ধারা অবিরত, ঝরে ধারা অবিরত, কভু না ফুরায়। যে ফুল যুগ যুগান্তরে খুশবু ছড়ায়। সুবহানাল্লাহ। কিয়ামত ফইয্যন্ত আঁর নুরুন নবীর রহমত আল্লায় দঅনত থাইবো, আঁর নবী গোটা পৃথিবীরে বন্টন গরনত থাইবো। وإنما أنا قاسم والله يعطي, আল্লাহ আমাকে দিতে থাকবে, আমি গোটা পৃথিবীকে বন্টন করতেই থাকবো। বড় গরি কঅ না। হায়, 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 হায়। ন বুঝিল? নুরুন নবীরে ভালোবাসন, অলি আল্লারে ভালোবাসন, খুদনসিবর বদনসিবর বিষয়। এই যে কঅ না, খুদনসিব আর বদনসিবর বিষয়। শুধু উম্মত অইতো ন, খুদনসিব আর বদনসিব উগ্গা বিষয় থাকে। ইয়াল্লাই আল্লামা জালালউদ্দিন রুমিয়ে হদ্দে, বাআদব খুশনসিব, বেয়াদব বদনসিব। বেয়াদব محروم گشت از فضل رب। বেয়াদব আল্লার রহমতত্তুন বঞ্চিত। ঠিক নে? যদি মলই তোঁয়াত্তে তোর মুফতি মুফাসসির আঁত্তে গুন ন লার। এইল্লা মলই হত হাজার মুফতি মুফাসসিররে আল্লার অলি অলে ফেশাব গরিবা দিয়ে। উন ন লার, লাদ্দে আশিকে রসুল, হুব্বে রসুল, নবীর প্রেম হাত্তে আছে ইবারে তোয়াদ্দে। এই যে হন নি? আল্লার বন্ধুর প্রেম হাত্তে আছে, আল্লাহ ইবারে তোয়াদ্দে। আশিকে রসুল তোয়াদ্দে। তুই হদুয়া নামাজি, ইয়ান ন তোয়ার, হত টিলা ফেলাইয়স নামাজ ফইত্তে ফইত্তে ইয়ান ন তোয়ার, অন্তর ইয়ান তোয়াদ্দে। ঠিক না? লক্ষ লক্ষ সাহাবি কিয়ান নসিবত নুরুন নবীর জুব্বা মোবারক ন জোটে, হডে ছাগল চরাইতো দে ইয়ামনর জবিনত। নবীর লাই ফাগল আছিল দে, জান কোরবান হইয়ে দে। আঁর নুরুন নবী হদ্দে, আঁর জুব্বা মোবারক ইবারে দি ফেলো। শুধু দিবি দে ন, من لقيه منهم فليستغفر لهم। জুব্বা ইবা দিবে, আঁর গুনাগার উম্মতর গুনাহ মাফ চাই লইবে। ফারুক আজম রাদিয়াল্লাহু তাআলা আনহু হদ্দে, হডের ফাগল, হনদিন চোগে ন দেখি, ওয়াইসুল করনী হইতে লাইগ্গো, ইবা কা অনর উম্মতর গুনাহ মাফ চাইবো? অনে ইমামুল আম্বিয়া এখনো আছন তো, অনে গেইয়ে না? নুরুন নবী গেইয়ে না লামাকানত? 90,000 হতাবার্তা অইয়ে আল্লার লগে রসুলে পাকর লগে। হ হাজার? মেরাজর রাতিয়া 90,000 হতা অইয়ে। 30,000 হতা অইয়ে দে আউয়াল অইতে আখের ফইয্যন্ত, দুনিয়া শুরু অইতে শেষ ফইয্যন্ত কি অইবো কি ন অইবো। 30,000 হতা অইয়ে দে শরিয়তর হতা। আর 30,000 হতা অইয়ে দে রসুলে জানে, আল্লায় জানে, দুনিয়ায় ন জানে। বড় গরি হন। এই মেরাজ। ইয়া রাসূলুল্লাহ, তবরুক লই যন। ইয়ান কি? 50 ওয়াক্ত নামাজ। আঁর নবী হদ্দে, দি ফেলো। ক্ষমা টমা দোয়া ন, আল্লায় যা দের বেগ্গুন রহমত। ক্ষমা টমা হইতাম ন। ওই নিচে নামিয়েরে মুসা আলাইহিস সালামর লগে দেখা অইয়ে দে। ইয়া রাসূলুল্লাহ, ফাইত্তো ন, ফাইত্তো ন। আঁর উম্মত অল হাজার হাজার বছর হায়াত ফাইয়েরে এই দুই ওয়াক্ত নামাজ দিয়ে দে, আদায় গরি ন ফারে ঠিক মজিম। ফাইত্তো ন, ফাইত্তো ন, হমাই আইয়ুন, হমাই আইয়ুন, হমাই আইয়ুন। নবার গেইয়ে হদ্দে, 5 নং। অইছে হঅ না, 5 নং। হদ্দে এতবার গেইয়ে দে ন। মুসা আলাইহিস সালামে হদ্দে একবার আল্লার হাছে গেইয়ে, আর একবার ইন্দি আইস্যে। হদ্দে এক একবার নুরুন নবী আইয়ের, আঁই আল্লার তজল্লি ইয়ান আঁর নবীত্তুন খুশবু ইয়ান লই ফেলাইর। ওই আল্লারে তুর ফাআরে চাইতাম চাইতাম আল্লাহ দেখা ন দে, কিন্তু আঁর নুরুন নবীত্তুন আল্লার খুশবু ইয়ান আঁই ফাই ফেলাই। বড় গরি হঅ। 99 বার আল্লার নূর ইয়ান স্বপ্নত দেইক্যে ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি।